이제 요번에는 50대 남성이신데 주수, 이건 술주자를 써서 술 때문에 기침하는 거예요. 예, 그래서 이분도 이제 몸이 많이 마르고 얼굴이 붉고 그러면서 이제 매일 술을 드시는데 이 주변에서 오죽하면 알코올 중독 안 되는 게 이상하다 할 정도로 그렇게 술을 드시는 거예요. 그러고 한 1년 전부터 감기가 든 다음에 기침을 하시는데 이분은 본인은 가래가 걸려서 기침하는 것 같다 이렇게 얘기를 해요. 그러니까 기침약 갖고는 치료가 안 되겠죠. 예, 그리고 이제 최근에는 머리도 많이 빠지기 시작을 했는데 이분은요 밥을 안 드셔요. 그리고 술만 먹어요. 술만. 예, 이런 분들 가끔 있어요. 이제 그리고 속이 답답하다고 자꾸 찬물 드셔요. 그러면서 이제 가래를 뱉느라고 헥헥거리니까 부인이 같이 오셨는데 난 저 소리 때문에 아주 못 살겠다. 이제 그렇게 하시더라고요. 진맥을 해보니까 담화가 아주 많이 쌓여 있어요. 이분이. 그리고 이제 이렇게 몸이 마르고 얼굴이 붉은 분들은 아까도 음열이 부족하고 이제 열이 많이 발생한다 말씀드렸죠. 술은 제가 가끔 말씀을 드리지만 열이 많고 독이 많은 음식이에요. 그래서 이것을 많이 드시다 보면 위에 열이 쌓이게 되고 주습이라는 노폐물이 쌓이게 돼요. 그러다 보면 이제 거기에다가 열은 많은데 찬물을 마시면 찬 기운하고 더운 기운이 엉기게 되죠. 그래서 가래가 생기게 되는 거예요. 그러니까 이런 경우에는 기침을 치료할 것이 아니라 가래를 없애줘야 되는 거죠. 예. 그래서 여기 이제 주수, 술은 열이 많은데 찬물을 자꾸 마시니까 이제 이런 상황이 생겼어요. 그래서 담음으로 기침을 하는 거기 때문에 기침의 치료를 하더라도 원인을 찾아서 해야 되는 거죠. 그래서 이분은 주독을 풀어주고 노폐물을 없애고 또 이제 위를 편안하게 해주는 이럴 치료를 해드렸어요. 그랬더니 차츰 가래 기침이 이제 줄어들면서 좀 음식을 드시라고 이제 말씀을 드렸는데 전에는 속이 불편해서 더 못 드셨던 건데 위가 좋아지니까 이제 음식을 조금씩 드실 수 있어졌어요. 그러면서 이제 얼굴이 붉은 거라든지 더 좋은 거는 이제 탈모도 좋아지셨어요. 예, 그러니까 이게 열이 자꾸 오르면 모근이 약해져요. 그래서 머리 빠지거든요. 아무리 머리 치료해봐도 소용이 없어요. 화를 내려줘서 맑은 기운이 올라가야 머리가 이제 빠지지 않는 거죠. 이제 음주에 대해서 한번 생각을 해보죠. 우리가 여기는 이제 동의보감에 나와 있는 금기사항을 제가 이제 몇 가지만 추렸는데 술을 드신 후에 찬물이나 찬 음식을 먹으면 이 이제 콩팥이 나빠질 수가 있어요. 그러거나 당뇨가 생길 수 있거든요. 그럼 바꿔서 얘기하면 당뇨 환자들은 술이 나쁜 거죠. 그래서 이제 제일 나쁜 게 술이에요. 그리고 얼굴이 또 흰 분들이 있어요. 피부가 흰 사람이 술을 많이 마시면 혀를 조린다 이렇게 돼 있어요. 피가 소모대가 줄어들게 되는 거죠. 그리고 술을 드신 후에 국수 같은 거 밀가루 음식을 드시면 이 이제 땅구멍을 막아요. 그래서 피부 질환이 생길 수가 있어요. 그러니까 요것도 조심을 하셔야 되고 또 이제 술을 드신 후에 음식 같은 거 드는 분들이 있어요. 밥이라든지 뭐 이런 거. 그러면은 몸속에 염증이 발생할 수 있어요. 그러면 어떻게 돼요? 술은 드신 후에 뭘 드시는 게 아니죠. 예, 그다음에 술을 드신 후에 이제 술을 좀 빨리 깨는 방법이 따뜻한 물로 입을 헹궈서 이제 양치를 해내시면 주독을 좀 풀어줄 수 있어요. 그리고 이제 따뜻한 물로 샤워를 해서 땀을 많이 빼는 게 아니라 살짝 땀을 내주면 이것도 이제 술이 빨리 깨면서 주독을 풀어주는 방법이다 이렇게 볼 수 있어요. 예.